ރިޔާސީ ނިޒާމަކަށް ޑީއާރްޕީން ތާއީދުކުރާ އަދި އަޅުގަނޑުވެސް ހަމަ އަމިއްލަ ޝަޚްޞެއްގެ ހައިސިއްޔަތުން ވެސް ތާއީދުކުރާ އެންމެ ބޮޑު މައްސަލަޔަކީ އިއުތިޤާދުގެ މައްސަލަ. އަޅުގަނޑުމެންނަށް ގަބޫލެއް ނުކުރެވޭ، ދިވެހިރާއްޖޭގަ އަޅުގަނޑުމެންގެ މައްޗަށް ވެރިކަން ކުރަން ހުންނަ މީހާޔަކީ އަޅުގަނޑުމެންގެ އަމިއްލަ ވޯޓަކުން ނޫން ގޮތަކަށް ހޮވޭ މީހަކަށް ވާކަށް. އެހެން ސުވާލަކީ، 1500 ވޯޓް ލިބިގެން، 2000 ވޯޓް ލިބިގެން ރައްޔިތުންގެ މަޖިލީހަށް ވަދެ ރައްޔިތުންގެ ގުޅުމެއް ނެތި ތިމާގެ މައްޗަށް ވެރިކަން ކުރާ ސަރުކާރުގެ އިސް ވެރިޔާ ހޮވާނީތޯ، ނޫނީ ސީދާ ރައްޔިތުންގެ ތަރްހީބަށް އެދި 80,000 ވޯޓް ކާމިޔާބުކޮށްގެން ރައްޔިތުންގެ ތާއީދާ އެއްކޮށް އަންނާނީތޯ؟ މީ ސުވާލަކީ. ދެން އަޅުގަނޑުމެން އެންމެ ބޮޑަށް މި ރިޔާސީ ނިޒާމަކަށް ތާއީދު ކުރަން ޖެހުނު ސަބަބަކީ ބާރުތައް ވަކިވެފަ އޮތުން. ވަޒީރުން ރައްޔިތުންގެ މަޖިލީހުން ބޭރުވުމާ، ރައްޔިތުންގެ މަޖިލީހުން ބޭރުން އެހެން ނަމަވެސް ރައްޔިތުންގެ މަޖިލީހުގެ ހުއްދަޔާ އެކު ގެނެވޭ ވަޒީރުންގެ މަޖިލީހެއް ބޭއްވުމަށާ، އެއްބާރު އަނެއް ބާރުގެ މައްޗަށް ފާރަލާ، އެއްބާރު އަނެއް ބާރަށް ނުފޫޒު ނުފޯރުވޭ ގޮތަށް ކޮންމެ ބާރަކަށް ވެސް އެ ދާއިރާއެއް، އެ ބާރެއްގެ ދާއިރާ ކަނޑައެޅިގެން ލިބިދޭ ގޮތަކަށް ރާއްޖޭގެ ދައުލަތް ހިންގުމުގެ ނިޒާމް އަމާޒު ކުރަން ބޭނުންވުން. ދެން އަނެއް އެންމެ މުހިއްމު އެއް ސަބަބަކީ ރިޔާސީ ދައުރު ކަނޑައެޅިފަ އޮތުން. އެއީ 4 އަހަރުގެ ދެ ދައުރު ކަމަށް ވިޔަސް، 5 އަހަރުގެ ދެ ދައުރު ކަމަށް ވިޔަސް، އަދި 6 އަހަރުގެ ދެ ދައުރު ކަމަށް ވިޔަސް، ދައުރު ކަނޑައެޅިފަ އޮތުން.